최근에 위스키 인기가 엄청나게 올라갔죠. 코로나 거치면서 관심 갖게 된 분이 많아서인 것 같은데요. 자, 그런데 지금으로부터 100년 전인 일제강점기 조선 경성, 지금의 서울에서도 스카치 위스키 하나가 꽤 인기를 끌었다는 거 혹시 아세요? 1932년 동아일보에 연재된 흙이란 소설을 보면요, 등장인물이 낙원동 카페에서 위스키를 주문하면서 병째로 가져오너라 백마표, 이렇게 말하는 장면이 나와요. 또 1928년 조선일보에는 영국에 다녀온 어떤 분이 영국 위스키 중에 백마표가 좋다는 것도 그날 배웠다라고 적은 글이 실려 있어요. 자, 그렇다면 이렇게 1920, 30년대 조선의 신문과 소설에까지 등장한 이 백마표, 대체 어떤 위스키였을까요? 네, 백마, 하얀 말이라는 이름에서 알 수 있듯이 화이트호스 블렌디드 위스키를 그때는 백마표라고 불렀던 건데요. 아무튼 이렇게 100년 전 조선 경성에서도 즐겼던 화이트호스 위스키를 탄생시킨 사람은 그럼 누구냐? 당대 스카치 업계 거물 피터 맥키라는 분이었는데, 이분이 아일라 섬에 증류소도 갖고 있었기 때문에 여기서 생산한 몰트 위스키를 넣어서 만든 게 바로 화이트호스였거든요. 자, 그럼 화이트호스를 탄생시킨 피터 맥키가 운영했다는 아일라 섬 증류소 어디였을까요? 자, 술이 있어 즐거운 세상 주라기 월드, 저는 시즌2로 돌아온 주류 탐험가 조승원이고요. 오늘은 아일라의 왕자라는 별명을 갖고 있죠. 라프로이 아드백과 함께 아일라 피트 위스키를 대표하는 라가블린의 세계 탐험합니다. 자, 김 PD, 만약에 회사 사장님이 자기가 직접 만든 영양제라면서 가루로 된 거를 매일같이 먹으라 그러면 어떨 것 같아요? 안녕히 계세요. 안녕히 계세요, 여러분. 그만둔다? 네. 네, 앞서 말한 라가블린의 피터 맥키가 바로 그런 분이었는데요. 1890년에 삼촌한테 라가블린 물려받아서 30년 넘게 운영하면서 화이트호스라는 히트작도 탄생시킨 피터 맥키, 라가블린 역사에서 가장 유명한 분입니다. 이번에 증류소에 가서도 보니까 이분 사진이 곳곳에 붙어 있던데요. 업적이 많아서 위대한 피터 더 그레이스로 불리는 분이지만, 반면에 특이하고 희한한 일도 정말 많이 했어요. 대표적인 게 밀가루 만들 때 남는 밀기울, 영어로는 반이라고 하는데, 이거에다가 동물 뼈, 본을 갈아서 넣고 또 동물 힘줄, 머슬까지 섞어서 BBM, 그러니까 밀기울 플러스 뼈 플러스 힘줄로 영양제를 직접 만들어서 증류소 직원들한테 매일같이 먹게 했어요. 이유는 위스키 잘 만들려면 영양가 있는 걸 먹어야 한다라면서요. 이걸 정력가루, 파워플라워라고 부르기도 했다는데요. 이 얘기 말고도 일화가 한둘이 아닙니다. 증류소 직원들한테 자기 집 정원부터 깔끔하게 가꿔야 한다고 신신당부하면서 직원들 집을 돌아다니면서 정원을 얼마나 아름답게 가꾸었는지 확인을 하고 제일 잘 가꾼 직원한테는 매년 큰 상을 줬어요. 뿐만이 아니라 어느 날은 갑자기 아프리카에서 소 키우는 걸 도와야겠다면서 자기 농장 소떼를 몽땅 아프리카로 보내기도 했고요. 사냥에도 관심이 많아서 직접 사냥책을 집필하기도 했어요. 그래서 이분 별명이 레슬리스 피터, 그러니까 안절부절 못하는, 잠시도 가만히 있지 못하는 피터였다고 하는데, 어떤 작가가 이런 피터 맥키를 가리켜서 뭐라고 했냐면, 그 사람은 3분의 1은 천재, 3분의 1은 과대망상증 환자, 3분의 1은 괴짜라고 했어요. 시즌1 때 켄 로치 감독의 엔젤 쉐어 소개해드린 적 있는데요. 이 영화 하이라이트 가운데 하나가 수십 년 전 가동을 멈추고 폐쇄된 전설의 몰트밀 증류소에 1960년대 캐스크가 갑자기 발견되면서 경매가 열리는 장면이었는데요. 자, 그런데 영화 엔젤 쉐어에도 이름이 등장하는 몰트밀 증류소가 실제로 존재했다는 거 혹시 아세요? 이 전설의 몰트밀 증류소 1908년에 설립돼서 1962년에 문을 닫았는데요. 이 증류소가 그럼 어디에 있었냐? 바로 라가블린 증류소 안에 있었어요. 그러니까 몰트밀은 괴짜 천재 피터 맥키가 라가블린 안에 세운 또 다른 증류소였던 건데요. 아니, 라가블린 있는데 뭐하러 증류소를 또 만든 걸까요? 시즌1 라프로익 영상 열심히 본 분은 기억하실 것 같은데, 이웃 사촌인 라프로익하고 라가블린이 물전쟁 벌였던 거 생각나세요? 라프로익 증류소로 흐르는 물길을 누군가 벽돌로 막아버렸는데, 알고 보니까 라가블린 증류소 피터 맥키가 한 일이었던 거죠. 결국 소송까지 가게 됐는데, 판사가
라프로익 손을 들어주면서 물길이 다시 열렸지만 이렇게 물전쟁에서 패배한 뒤에도 피터 맥키가 가만히 있지 않았잖아요. 라프로익에 타격을 입히려고 라프로익에서 오래 일한 기술자를 빼오고 라프로익 증류기까지 똑같이 카피해서 라가블린 안에 제2의 증류소를 세웠는데 그게 영화에 이름이 등장하는 몰트밀 증류소였어요. 여기까지만 듣고 나면 피터 맥키가 아주 치졸하고 나쁜 사람이었던 것 같은데 당시에 피터 맥키가 왜 이렇게 분노에 가득 찼는지 조금은 이해되는 측면도 있어요. 왜냐하면 70년 동안이나 라프로익 위스키를 판매 대행하면서 라프로익이 명성을 얻게 해준 게 라가블린의 피터 맥키 가문이었는데 어느 날 갑자기 라프로익에서 계약을 딱 끊어버리니까 피터 맥키가 열받아서 그랬던 것이거든요. 그래서 라프로익 200년 역사를 정리한 책에도 뭐라고 돼 있냐면 그 당시에 피터 맥키의 분노는 이해할 만하다라고 돼 있더라고요. 뭐 그렇다고 해서 기술자 빼가고 증류소 카피한 것까지 정당했다고 볼 수는 없겠지만 아무튼 이유는 있었다는 거죠. 그때 피터 맥키가 라프로익에 복수하려고 지은 그 몰트밀 증류소 지금은 라가블린 방문자 센터로 활용되고 있습니다. 자, 김 PD, 요새 위스키 공부하고 있어서 내가 질문 하나 할게요. 위스키 마실 때 느끼는 그 피트 향 어떻게 생기는 거예요? 몰트 말릴 때 2탄을 사용한다. 이야, 정답. 라가블린 증류소 마당에 가보면 증류소 북쪽 호수에서 흘러오는 물줄기가 보이는데 정말 폭포수처럼 콸콸 쏟아지거든요. 근데 보면 물이 완전 갈색이에요. 흘러오는 동안 피트를 잔뜩 먹으면서 물 색깔이 이런 건데요. 그래서 이렇게 피트 성분이 많은 물로 만들어서 위스키에서도 피트 향이 나는구나 이렇게 생각할 수도 있는데 그렇지는 않습니다. 전문가들 얘기를 들어보면 이런 물로 위스키 만든다고 해서 피트감이 강렬해지는 건 아니라고 하거든요. 저도 이번에 다니면서 보니까 피트 먹으면 갈색 물로 위스키 만드는 곳 정말 많아요. 예를 들어서 스페이스사이드 글렌그란트 같은 곳에 가서 봤더니 여기도 피트를 먹으면 갈색 물로 위스키를 만들더라고요. 근데 뭐 그렇다고 해서 글렌그란트가 피트 위스키가 된 건 아니잖아요. 그래서 우리가 느끼는 피트감이란 건 결국 몰트를 건조할 때 얼마나 많이 피트를 태워서 향을 입히느냐에 따라서 결정된다고 봐야 하는데요. 이번에 라프로익 갔을 때 피트 떼서 연기로 피트 향 입히는 걸 직접 봤는데 이 피트 뗄 때 연기가 정말 장난 아니에요. 가이드분이 가마문을 잠깐 열어줘서 봤더니 무슨 뭐 화생방 훈련할 때처럼 연기가 자욱하고요. 피트 냄새도 머리가 어지러질 정도로 강력하더라고요. 아무튼 이렇게 피트 향을 얼마나 입혔느냐를 따지는 기준이 되는 피트 레벨 몰트 패널 수치로 보면 라가블린은 이른바 킬달튼 삼총사 중에서는 가장 약하죠. 이미 얘기해드렸지만 아드백이 기본 50ppm이고 라프로익이 40에서 45인 반면에 라가블린은 대략 35ppm이니까요. 그래서 증류소에서도 우리 피트는 좀 더 부드럽고 은은하다, 젠틀하다 뭐 이렇게 얘기를 하던데요. 라가블린도 옛날에는 직접 피트를 떼서 몰트 훈연을 하다가 1974년에 같은 회사 소속인 포트앨런 몰팅이 운영에 들어가면서 이후부터는 여기서 몰트를 사와서 쓰는데요. 50년 전에 이미 가동을 멈춘 가마를 아직까지도 없애지 않고 산업유산으로 보존해 놨더라고요. 다른 아일라 증류소도 그렇지만 라가블린 와 정말 멋지더라고요. 일단 가는 길부터 환상적인데 항구부터 해안을 따라 도로가 쫙 이어져 있어서 경치가 무슨 영화 장면 같더라고요. 이렇게 멋진 길을 따라가다 보면 벽은 하얗게 칠해져 있고 빨간 굴뚝이 서 있는 라가블린이 나타나는데요. 1816년에 창업해서 역사가 200년을 훌쩍 넘었기 때문에 고색 창연한 그런 아름다움을 갖고 있더라고요. 또 증류소 앞 바다 풍경도 기가 막힌데 여기가 원래 12세기에 바이킹을 물리치고 스코틀랜드 서부 해안을 장악한 아일라 최초의 군주 소멀레드 왕이 성을 짓고 살았던 곳이래요. 그래서 증류소 앞 바다에 성 잔해가 지금도 남아있거든요. 아무튼 이렇게 역사가 오래된 라가블린 위스키를 사랑하는 분이 정말 많죠. 이 얘기 뭐 여러 번 했는데 할리우드 최고 술꾼으로 한 달 와인값만 3천만 원 쓴다는 조니 뎁이 2005년 무렵에 위스키를 끊은 상태였는데도 가디언 기자와 인터뷰를 하다가 라가블린을 시켜서 향을 딱 맡고 나더니 피트 뭐 이렇게 한마디 내뱉었다는 일화 아주 유명하고요. 기타면 기타, 노래면 노래, 못하는 게 없는 이 존 메이어도 라가블린 마니아인데 위스키라는 노래까지 냈을 만큼 위스키를 좋아하는 존 메이어는 라가블린을 일주일에 한 병씩 먹는 걸로 알려져 있습니다. 김 PD, 라가블린 먹어봤죠? 네. 라가블린 풍미를 한마디로 보통 뭐라 그래요?
훈제. 오, 맞아요. 네, 라가블린하고 라프로익 둘 다 피트로 유명하고 이름도 라로 시작해서 이 두 가지를 비교하는 분이 많은데 해외 전문가들은 라프로익 피트가 타르 느낌이 강한 반면에 라가블린 피트는 본파이어, 그러니까 모닥불 같다는 표현을 자주 해요. 영화 엔젤 쉐어에도 출연했던 전문가 찰스 맥클린 선생님 같은 경우에는 라프로익의 피트를 베리 스모키라고 표현한 반면에 라가블린은 프레그런트 스모키, 그러니까 향기로운 스모키라고 얘기를 하셨는데요. 자, 그렇다면 이런 모닥불 같은 풍미, 묵직하지만 향기로운 스모키함 어떻게 완성되는 걸까요? 일단 증류실에 가서 보면 1차와 2차 증류기 모두 양파 모양을 닮은 양파형 증류기인데요. 본체가 뚱뚱하고 위는 뾰족해서 서양배를 담기도 했어요. 그런데 주목해서 봐야 할 건 증류기에서 응축기로 연결되는 라인암의 각도인데 맥켈란처럼 모두 아래로 꺾여 있어요. 이런 형태를 하향 라인암, 디센딩 라인암이라고 하는데 특히 1차 증류기는 정말 심하게 급강화하는 형태거든요. 아무튼 이런 라인암 각도도 풍미에 좀 영향을 주는데요. 예를 들어 라인암이 위를 향하고 있는 상향 라인암이면 라인암을 통과하는 동안 알코올 증기에서 응축된 액체가 응축기로 쉽게 넘어가지 못하고 증류기 쪽으로 떨어져서 다시 증류가 되기 때문에 스피릿 풍미가 더 가벼워지거든요. 하지만 라가블린처럼 라인암이 아래를 향하고 있으면 무거운 기체나 응축된 액체가 증류기가 아니라 응축기 쪽으로 쉽게 흘러들어가요. 그러면서 풍미는 좀 더 무겁게 되고요. 물론 라인암 각도 하나 때문에 캐릭터가 결정된다라고 얘기할 수는 없습니다. 영향을 좀 준다는 거죠. 여기에 더불어 라가블린에서는 증류를 아주 천천히 진행을 하는데 끓이는 온도를 서서히 올려서 1차 증류는 평균 5시간을 하고 2차 증류는 최대 9시간까지 하거든요. 이렇게 속도를 낮춰서 천천히 증류를 하면서 구리와 접촉하는 시간을 최대한 늘리기 때문에 묵직하지만 보다 향기로운 스모키함이 생긴다고 증류소에서는 설명합니다. 이번에 라가블린 가서도 특별한 체험을 하고 왔는데요. 디아지오 스페셜 릴리즈로 나온 라가블린 26년이나 아일라섬 축제에 맞춰서 나온 한정판 제품 이런 걸 맛보고 나서 맨 마지막에는 오크통에 담겨있는 위스키 하나를 골라서 직접 핸드필로 병에 담아가는 그런 프로그램이 있었는데 저는 2011년에 증류해서 9년간 숙성한 캐스크에서 위스키를 꺼낸 다음에 작은 병으로 옮겨 담아서 가지고 왔거든요. 이게 별것 아닌 것 같지만 자기가 직접 병입 날짜도 적고 이름도 라벨에 적어서 붙여가지고 가져오기 때문에 꽤 기념이 되더라고요. 라가블린 주라기 월드 완성됐습니다. 그리고 아일라 하면 또 굴이 유명하잖아요. 아일라 굴에다가 피트 위스키 끼얹어 먹는 거 영상으로 많이 보셨죠? 저도 이번에 아일라의 루치스라는 유명한 술집에 가서 굴에다가 피트 위스키 끼얹어 먹었는데 여기는 아예 굴하고 위스키를 세트로 팔더라고요. 근데 이 아일라 굴이 맛도 맛이지만 정말 어마어마하게 커서 손바닥만 하더라고요. 아예 사진으로 저렇게 찍어가지고 왔는데요. 이 술집이 없는 것 빼고 다 있다고 할 만큼 아일라 위스키를 많이 갖고 있는 곳인데 술집 사장님 이름부터 아일라예요. 가명이 아니라 본명이 아일라인데 이 아일라 사장님한테 추천을 받은 게 라가블린 25년 증류소 200주년 기념 위스키였는데 이것도 정말 향이 기가 막히더라고요. 라가블린 25년 증류소 200주년 기념 보틀 꽤 비쌉니다. 한잔 먹어보도록 하겠습니다. 좋긴 좋네. 말린 건포도 졸인 그 쉐리 특유의 치고 올라오네. 좋습니다. 자, 술이 있어 즐거운 세상 주라기 월드. 오늘은 라가블린의 세계 탐험해 봤는데요. 이벤트 있습니다. 제가 라가블린 증류소에서 테이스팅 노트 2권 사가지고 왔는데요. 위스키 마시면서 느끼는 향과 맛을 기록할 수 있도록 아주 잘 만들었더라고요. 이거 하나가 우리 돈 약 3만원짜리인데 댓글 남겨주신 분 중에 2분한테 드리도록 하겠습니다. 그리고 또 하나, 라가블린에서 제가 핸드필로 직접 담아온 위스키, 이거 조만간 제가 다시 테이스팅 하려고 하는데 딱 한 분 초대해서 함께 마시려고 합니다. 댓글 많이 남겨주십시오.
마지막으로 오늘도 추천곡이 있는데요. 아일라 있을 때 정말 많이 들었던 곡입니다. 이준영의 유토피아라는 노래인데요. 가사에 너의 집이 있는 외딴 섬에 날 데려가줘. 내 유토피아. 네가 오면 난 잠겨 죽어도 좋아. 라는 대목이 있는데 와, 이 노래 정말 좋습니다. 너의 집이 있는 외딴 섬에 날 데려가줘 날 데려가줘 내 유토피아. 자, 그럼 저는 다음 영상으로 다시 찾아뵙겠습니다. 야, 이거 오, 피트.